2024년 4월 10일 몸무게. 배달 기다리면서 어제 먹던 새우깡 먹어줬어요. 오늘 첫 끼는 햄버거 라지 사이즈 하나랑 밀크쉐이크, 감자튀김 먹어줬어요. 프랭크버거 처음 먹어보는데 담백하니 아주 맛있어요. 그리고 감자튀김에 밀크쉐이크 찍어 먹는 건 잘 모르겠어요. 오후 간식은 와플 하나 먹어줬어요. 저번 주부터 와플 엄청 먹고 싶었는데 집에 딱 있더라고요. 그래서 우유 한 잔이랑 순삭했어요. 저녁은 불닭볶음면 오리지널 작은 컵에 타코야끼 기본맛 5알 먹어줬어요. 불닭의 타코야끼 실패할 수 없는 맛돌이에요. 저녁 후식은 망고 젤리 하나 먹어줬어요. 오늘 먹방 일찍 끝.